హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి సదాచార్ అనేటువంటి క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో గత కొన్ని క్లాసుల్లో మనము ఆ గజేంద్రుడి యొక్క ప్రార్థనలు అనేటువంటి అంశంలో ఉన్నాము. సో ఈరోజు వీలైనంత వరకు కంప్లీట్ చేయడానికి ప్రయత్నం చేస్తున్నాము ఆ గజేంద్రుడి యొక్క ప్రార్థనలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఈరోజు మనము ఆ గజేంద్రుడి యొక్క ప్రార్థనలలో మరికొన్ని ప్రార్థనలను మనము అవగాహన అంటే తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఆ గజేంద్రుడు మనం ఇంతకుముందు చూసినట్లుగా సరస్సులో మొసలి బారిన పడినటువంటి గజేంద్రుడు మొదట తనను తాను రక్షించుకోవడానికి ప్రయత్నం చేస్తాడు. సో లేదా తన చుట్టూ ఉన్నటువంటి బంధువులు, తన దేహ సంబంధమైనటువంటి వీరందరూ కూడా ఆయనని రక్షిస్తారు అనేటువంటి ఆ విధానంతో తన ప్రయత్నం చేస్తాడు. కానీ ఎంత ప్రయత్నం చేసినప్పటికీ కూడా తనను తాను కానీ తనతో ఉన్నటువంటి ఆ బంధువులు కానీ, తన భార్యలు కానీ, తన మిత్రులు కానీ ఎవరు కూడా తనను రక్షించలేరు అనేటువంటి పరిస్థితి తెలుసుకున్నటువంటి ఆ గజేంద్రుడు భగవంతుణ్ణి ప్రార్థించటం మొదలు పెడతాడు. సో ఎందుకంటే మనము ఆ గజేంద్రుడు ఆ పూర్వజన్మలో మహా వైష్ణవుడైనటువంటి ఇంద్రద్యుమ్నుడు. సో మరి ఆయన పాండ్య దేశానికి రాజుగా ఉన్నటువంటి వాడు. సన్యాస ఆశ్రమాన్ని స్వీకరించి అంటే వానప్రస్థంలో, ముఖ్యంగా వానప్రస్థ ఆశ్రమంలో ఉండి మలయాచలానికి వెళ్ళి ఆయన ఆ పర్ణశాలలో నివసిస్తూ ఉన్నటువంటి సందర్భంలో అక్కడికి వచ్చినటువంటి ఆ ధ్యానంలో ఉన్నటువంటి ఆ అంటే ఆ ఇంద్రద్యుమ్నుడు ఆ సమాధి స్థితిలో ఉన్నటువంటి వాడు అక్కడికి శిష్య పరీకంగా వచ్చినటువంటి అగస్త్య మునిని గురించి అంటే చూడ్డన్నట్టు ఆ స్థితిలో అక్కడ అగస్త్యుడు శపించడము, ఏనుగుగా అవతారం తీసుకున్నటువంటి వాడు. ఆ ఏనుగుగా అవతారంగా తీసుకున్నటువంటి వాడు ఆ త్రికూట పర్వత అరణ్యాలలో తన యొక్క పరిజనంతో నివసిస్తూ ఉండేటువంటి వాడు. అలాగే ఆ రమ్యమైనటువంటి ప్రాంతంలో ఒక మహా సరోవరము ఉండేది. అది ఎంతో పుష్పభరితంగాను ఉండేటువంటి అక్కడ ఇక వారు తన బంధువులతో, తన భార్యలతో కలిసి ఆయన స్నానం అంటే దాంట్లో జలకాలాడుతూ ఉన్నటువంటి సందర్భంలో విధిషావత్తు
మొసలి నోటికి చిక్కినటువంటి ఆ గజేంద్రుడు దీర్ఘకాలంగా పోరాడడము, తనతో తాను ఆలోచించడం మొదలుపెట్టి తన బంధుమిత్రులు కానీ ఎవరూ కానీ తను రక్షించలేనటువంటి పరిస్థితులలో ఆయన ఇక తనను రక్షించేవాడు ఆ భగవంతుడే అనేటువంటి విషయాన్ని తెలుసుకొని ఆ భగవంతుణ్ణి ప్రార్థించడము మొదలు పెడతాడు. ఆ ప్రార్థనలో మనము చూసి ఆ భగవంతుని యొక్క మహోన్నతమైనటువంటి తత్వాన్ని, దివ్యమైనటువంటి అంశాన్ని ఆయన కొనియాడుతూ ఉంటాడు. లాస్ట్ కొన్ని శ్లోకాల్లో చూస్తాం. ఓ దేవా, నీవు సర్వేంద్రియార్థాలకు ద్రష్టవై ఉన్నావు. నీ కరుణ లేనిదే ఏ సమస్య పరిష్కారంకు అయ్యేటువంటి అవకాశమే లేదు. మరి ఈ భౌతిక జగత్తంతా కూడా నీ నీడ వంటిది అంటూ ఆయనని కొనియాడడము. ఇంకా అంటాడు, ఓ దేవా, నీవే సర్వకారణ కారకుడవు, వేరొక కారణమేది కూడా లేవు. సమస్తానికి నీవే అద్భుతమైనటువంటి కారణకుడవై ఉన్నావు. పంచరాత్రము, వేద సూత్రాలు వంటి శాస్త్రాలలో నీవే ఆశ్రితుడవైనటువంటి నీకు వందనాలు అంటూ ఆ భగవంతుణ్ణి కొనియాడినటువంటి అంశాన్ని మనము చూస్తాం. ఇంకా అంటాడు ఆయన, అపరిమిత జ్ఞానాల చేత కప్పబడి ఉన్నటువంటి అయినా నీవు ఈ గుణపు కర్మలను అలక్ష్యపరచకుండా ఉంటావు. ఆధ్యాత్మికమైనటువంటి భక్తులకు, అంటే అగ్రసురులైనటువంటి భక్తులకు నీవు సులభంగానే లభ్యుడువు అంటూ ఆయనని కొనియాడుతూ ఉన్నటువంటి అంశాలను మనము ఇప్పటి వరకు చూసినటువంటిది. అలాగే ఇంకా ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి కరుణ కోసం ఆ భగవంతుడికి పూర్తిగా శరణొచ్చి ఆయన ఇంకా భగవంతుడిని కొనియాడుతూ ఉంటాడు, ప్రార్థిస్తూ ఉంటాడు. ఇక ఆ గజేంద్రుడు తనను తన యొక్క ఆ కర్మ ప్రభావంగా తన యొక్క దేహ ప్రవృత్తిని తలుచుకుంటూ ఆయన ఆ భగవంతుణ్ణి ప్రార్థించినటువంటి ప్రార్థన మరొక శ్లోకంలో ఈ విధంగా ఉన్నటువంటి చూస్తాం. పరమముక్తుడవైన నిన్ను పశువునైన నేను, అంటే పశు జన్మగా తీసుకున్నటువంటి, జంతు జన్మ తీసుకున్నటువంటి వాడు ఆ గజేంద్రుడు. పశువునైన నేను శరణు పొందితిని కాబట్టి ఈ సంకట పరిస్థితి నుండి నన్ను తప్పక రక్షించగలవు అంటూ ఆయన్ని వేడుకుంటాం. ఇంకా ఆ గజేంద్రుడు భగవంతుణ్ణి కీర్తిస్తూ ఉంటాడు. నిజానికి పరమకరుణతో నీవు శీఘ్రమే నన్ను విడిపించప యత్నించదవు. పరమాత్మ రూపుడవు అయిన నీకు సకల దేహదారుల హృదయాలలో నిలిచి ఉన్నటువంటి వాడవు. ప్రత్యక్షంగా దివ్య జ్ఞానానికి ప్రసిద్ధిగాంచిన నీవు అపరిమితుడువు. అటువంటి నీకు నా నమస్సులు అంటూ ఆ భగవంతుణ్ణి ఇక్కడ ఆయన కీర్తిస్తూ ఉన్నాడు. ఎందుకంటే మరి ఆ భగవంతుడు తత్వాన్ని ఇక్కడ ఆయన అనేకమైనటువంటి, ఇక్కడ ఎందుకంటే ఆ శ్రీకృష్ణుడే దేవదేవుడు. ఎందుకంటే ఆ విష్ణుతత్వము, జీవతత్వము, శక్తి తత్వాలు అనేకమైనటువంటి తత్వాలు ఉండొచ్చు. వాటన్నిటిలో ఉన్నతమైనటువంటిది విష్ణుతత్వమని చెప్తారు. అదియే సర్వవ్యాప్తమై ఉన్నటువంటిది. ఎందుకంటే భగవద్గీతలో కూడా చెప్పబడినటువంటి ఆ 10వ అధ్యాయంలో భగవంతుడు చెప్తాడు, కానీ ఓ అర్జున, ఈ సువిస్తారమైనటువంటి జ్ఞానంతో అవసరం. ఎందుకంటే అర్జునుడు అంటాడు కృష్ణ భగవాన్ని, ఓ కృష్ణ, నేను నిన్ను ఏ విధంగా తెలుసుకోవాలి, ఏ విధంగా నిన్ను నేను జ్ఞప్తికి తెచ్చుకోవాలి, నీ యొక్క ఆ విషయాలను ఏ రూపాలలో నిన్ను నేను కొనియాడాలి, ఏ రూపాలలో నిన్ను పూజించాలి అంటే అక్కడ ఆ 10వ అధ్యాయంలో వివిధ రూపాలను ఆయన ఈ భౌతిక అంటే ఈయన ఏ రూపాలలో ఏ అవతారాలలో ఉన్నారో ఆయన అన్ని వివరించుకుంటూ చివరికి అంటాడు, ఓ అర్జున, ఈ సవిస్తరమైనటువంటి జ్ఞానంతో అవసరమేమున్నదయ్యా? కేవలము ఒకే ఒక్క అంశ చేత మాత్రమే ఈ సమస్తాన్ని నేను, ఈ విశ్వమంతా నేను వ్యాపించి ఉన్నాను. ఎందుకంటే మహావిష్ణువు గాను, గర్భోదక సాయి విష్ణువు గాను ప్రతి బ్రహ్మాండంలోనికి వ్యక్తీకరించేవాడు. ఆ తర్వాత ప్రతి జీవిలో సర్వవ్యాప్తకంగా ఉండేటువంటి ప్రతి జీవి హృదయాలలో ఆ క్షీరోదక సాయి విష్ణువుగా ఉండేటువంటి వాడు. అందుకే ఆయన చెప్తాడు, కేవలము ఒక్క అంశ చేత మాత్రమే నేను ఈ సమస్త విశ్వాన్ని వ్యాపించి ఉన్నాను. కాబట్టి మరి ఆ విధంగా సమస్త భౌతిక జగత్తంతా కూడా
ఆయన యొక్క పాక్షిక ప్రాతినిధ్యమై ఉన్నటువంటి ఆ పరమాత్ముని రూపంలో ఆ పోషింపబడుతున్నటువంటి శ్రీకృష్ణుడు. మరి అటువంటి ఆ భగవంతుడికి ఆయన నమస్సులు అంటూ ఆయన్ని, ఎందుకంటే ఈ భగవ్ మనకి బ్రహ్మ సంహితలో కూడా చెప్పబడుతుంది. ఈశ్వర పరమ కృష్ణ అని. కృష్ణుడే ఎల్లరికూ మూలమై ఉన్నటువంటి వాడు. అలాగే ఇంకా చెప్తారాయన, అహం సర్వస్య ప్రభవ అంటూ చెప్తారు. బ్రహ్మ, విష్ణు, మహేశ్వరులు కృష్ణుడి నుంచే ఉద్భవించినటువంటి వారు. అలాగే భగవద్గీతలో ఇంకా ఆయన చెప్తారు, మత్త పరతరం నాణ్య కించిదస్తి ధనంజయ అంటూ చెప్తారు. అంటే నాకంటే శ్రేష్టమైనటువంటిది ఇంకొకటి లేదు అని చెప్తారు. సో మరి అదే విషయాన్ని ఇక్కడ ఆ గజేంద్రుడు, భక్తుడైనటువంటి గజేంద్రుడు గతంలో ఆయనకు ఉన్నటువంటి ఆధ్యాత్మిక పరిజ్ఞానంతో ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తాం. సో ఇంకా ఆ భగవంతుణ్ణి ఆయన ప్రార్థిస్తూ ఉంటాడు. దేవా, భౌతిక కల్మషముల నుండి పూర్తిగా విడివడినటువంటి వారు తమ హృదయ కుహరములలో సదా నిన్నే ధ్యానిస్తూ ఉంటారు. మానసిక కల్పము, గృహము, ఆ బంధుమిత్రుల ధనము, సేవక బృందములు అనురక్తులై ఉండెడి మా వంటి వారికి నీవు అతి దుర్లభుడవు. నీవు త్రిగుణాతీతుడవు, భగవానుడవు, జ్ఞాననిధివి, పరమ నియామకుడవు. అట్టి నీకు నా వందనాలు అంటూ ఆ భగవంతుణ్ణి హరే కృష్ణ. సో ఆ భగవంతుణ్ణి కీర్తిస్తూ ఇంకా ఆ గజేంద్రుడు చెప్తారు, ఈ భౌతికమైనటువంటి కల్మషాల నుండి పూర్తిగా విడిపడినటువంటి వారు, అంటే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందినటువంటి వారు, అంటే భగవంతుని యొక్క తత్వాన్ని తెలుసుకున్నటువంటి వాళ్ళు అనేక జన్మలలో వారు చేసినటువంటి ప్రయత్నాల ద్వారా చివరికి సర్వము వాసుదేవమయము అనేటువంటి విషయాన్ని తెలుసుకుని నిన్నే ధ్యానిస్తూ ఉన్నారు. మరి మానసిక కల్పనలము, గృహము, బంధుమిత్రులు, ధనము, సేవక బృందము అనేటువంటి వీటన్నిటితో అనురక్తులమై ఉన్నటువంటి వారికి నీవు అతి దుర్లభుడవు. అంటే ఈ భౌతికమైనటువంటి అన్నిటినీ వదిలివేసినప్పుడే ఆ భగవంతుడి భక్తి అనేటువంటి మార్గం, అంటే ఆ భగవంతుని యొక్క సేవ అనేటువంటి మార్గం ద్వారా మాత్రమే ఆయన చాలా సులువుగా లభించేటువంటి వాడు. అంటే వివిధ రకాలైనటువంటి మార్గాలు ఉన్నప్పటికీ భక్తి అనేటువంటి సరళమైనటువంటి మార్గము ద్వారా మాత్రమే ఆ భగవంతుడు సులభంగా లభించేటువంటి వాడు. కానీ ఈ భౌతిక జగత్తులో ఉండేటువంటి ఈ భౌతిక అంశాలకు అనురక్తులైనటువంటి వాడికి ఆ భగవంతుడు అతి దుర్లభుడు అని చెప్తారు. అందుకే భగవద్గీతలో చెప్తారు, నా యొక్క ఈ మాయ శక్తిని దాటడము అతి కష్టము, సాధారణమైనటువంటి వారు. కానీ ఎవరైతే భక్తి అనేటువంటి స్థిరమైనటువంటి పడవలో ఉంటారో వారు సులభంగా ఈ మాయను దాటగలుగుతారు అని చెప్తున్నారు. అదేవిధంగా ఇక్కడ అందుకే చెప్తున్నాడు, ఈ భౌతికమైనటువంటి అంశాలు, ఈ ఇంద్రియ భోగ వాంఛలతో ఉన్నటువంటి వారు, అంటే మానసికంగా మనం ఆలోచించేటువంటి భౌతికమైనటువంటి అంశాలు, గృహం కోసము బంధువులంటూ, బంధుమిత్రులంటూ, ధనము అంటూ, సేవకా బృందం అంటూ, అలాంటి వాటితో ఈ ఇంద్రియ వాంఛలతో అనురక్తులైనటువంటి వారికి ఆ భగవంతుడు లభించడం అనేది చాలా దుర్లభము అని చెప్తుంది. మరి ఇంకా చెప్తున్నాడు ఆయన గజేంద్రుడు, నీవు త్రిగుణాలకు అతీతుడవు, భగవానుడవు, జ్ఞాననిధివి. నీవే ఈ త్రిగుణ సత్వ రజో తమో గుణాలు అనేటువంటి త్రిగుణాలకు అతీతుడవు నీవే భగవానుడవు. అంటే 6 ఐశ్వర్యాలను సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు. నీవే జ్ఞాన నిధివి, నీవే పరమనియాత్మకుడవు. అటువంటి నీకు నా వందనాలు అంటూ ఆ గజేంద్రుడు భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ భగవంతుడు ఈ భౌతిక జగత్తులోకి వచ్చినప్పటికీ కూడా
ఈ త్రిగుణమయమైనటువంటి భౌతిక జగత్తులోకి వచ్చినా కూడా ఈ త్రిగుణాల చేత ప్రభావితుడు కాడు అనేటువంటి విషయం. సో కాబట్టి మరి ఆ కృష్ణ భగవానుడు ఈ ఒక అవతారాలుగా ఆయన, ఎందుకంటే ఆయన చెప్తారు ఈ భౌతిక జగత్తులోకి వచ్చినప్పటికీ కూడా ఈ త్రిగుణాల చేత ప్రభావితులు కారు అని చెప్తారు. భగవద్గీతలో చెప్తారు ఆయన, అవజానంతి మాం మూఢ మానుషిం తనుమాశ్రితం అని చెప్తారు. అంటే ఈ మూర్ఖులు నా యొక్క దివ్యత్వాన్ని అంటే మానుష రూపంలో నేను వచ్చినప్పుడు నా యొక్క దివ్యత్వాన్ని, అంటే మానవ రూపంలో నేను అవతారం తీసుకున్నప్పుడు అల్పజ్ఞానులు అయినటువంటి మూఢులు నన్ను హేళన చేస్తారు అంటూ చెప్తారు భగవంతుడే. ఎందుకంటే కంసుడు, శిశుపాలుడు, వక్రదంతుడు వంటి అనేకమైనటువంటి రాక్షసులు మూఢులు ఆయనను హేళన చేసినటువంటి అంశాల గురించి చెప్తారు. సో ఇంకా ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నాడు. ఇక ఆ విధంగా ప్రార్థిస్తూ తనని రక్షించేటువంటి అంశాలను గురించి ఇంకా ఆయన ప్రార్థిస్తూ ఆ భగవంతుణ్ణి ఈ విధంగా ప్రార్థిస్తారు. ధర్మార్థ కామ మోక్షములందు అభిరుచి కలిగినటువంటి వారు దేవదేవుని ఆరాధించి తమ వాంఛిత ఫలములను పొందుతారు. ఈ ధర్మ అర్థ కామ మోక్షాల యందు అభిరుచి ఉన్నటువంటి వాళ్ళు కూడా ఆ భగవంతుణ్ణి ఆరాధించడం ద్వారా వారి యొక్క వాంఛలను వారు నెరవేర్చుకుంటారు. అయినచో ఇక ఇతర వరములను గూర్చి తెలుపునదేమున్నది? సో ధర్మార్థ కామ మోక్షాలనే నీవు అనుగ్రహించేటువంటి వాడవు కనుక మరి ఇతర వరాల గురించి నీకు గురించి తెలుపవలసిందే ఉంది. నిజమునకు కొన్ని మార్లు మరి ఆ భగవానుడు అట్టి శ్రద్ధావంతులైనటువంటి వారికి ఆధ్యాత్మిక దేహాన్ని కూడా ఇస్తాడు. అంటే ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ దేహాన్ని కూడా నీవు ఇచ్చేటువంటి వాడవు. అమిత కరుణామయుడవు ఆ భగవంతుడు ప్రస్తుతము ఈ సంకట పరిస్థితి నుండి, ఈ ముసలి భారి నుండి, ఈ లౌకికమైనటువంటి జీవితము నుండి నన్ను ఉద్ధరించగాక అంటూ ఆ భగవంతుణ్ణి ఆయన ప్రార్థిస్తూ ఉన్నారు. మరి వాస్తవానికి ఈ భౌతిక జగత్తులో మనము భౌతికమైనటువంటి లాభాలను పొందాలి అనేటువంటి అత్యాశతో ఉంటాం. అలాగే కొంతమంది ధర్మార్థ కామముల మోక్షాన్ని కోరుకుంటూ ఉంటారు. సో మరి అటువంటి వాటిని కూడా నెరవేర్చగలిగేటువంటి ఆ భగవంతుడు అటువంటి ఆ విధంగా ఇవ్వగలిగేటువంటి కరుణామయుడైనటువంటి కృష్ణ భగవానుడు. సో మరి నన్ను ఈ సంకట పరిస్థితి నుండి ముసలి ఎవరు ఇక్కడ? ఈ సంసార సాగరం. మరి ఆ సంసార సాగరము నుండి నన్ను, అంటే ఈ సంకట స్థితి నుండి నన్ను ఉద్ధరించుగాక భగవంతుడు అంటూ చెప్తాడు. ఎందుకంటే మరి ఆ కృష్ణ భగవానుడు, ఆ భగవానుడు ఎంతటి కరుణామయుడు అంటే ఆయన చెప్తారు భగవద్గీతలో, ఏ యథామాం ప్రపద్యంతే తాం తథైవ భజామ్యహం అని చెప్తారు. అంటే ఆ భక్తులతో ఎవరు ఏ విధంగా కోరుకుంటే ఆ విధమైనటువంటి వాటిని ఆ భగవంతుడు నెరవేరుస్తూ ఉంటాడు. కోరిన దాన్ని ఆయన నెరవేర్చేటువంటి వాడు. ఎందుకంటే ఆ భగవంతుడు చెప్తాడు ఇంకా అర్జునుడితో, ఓ అర్జున, పరమపురుషుడునైన నేను ఎల్లరి హృదయాలయందు విరాజమానుడునై ఉండి ప్రకృతి నిర్మితమైనటువంటి యంత్రంపై ఆసీనులై ఉన్నటువంటి నన్ను ఆ సర్వజీవుల యొక్క అక్కడ ఉండేటువంటి అయిన సర్వజీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు. అంటే వారు చేస్తూ వారిని సో నిర్దేశిస్తూ ఉన్నాడు అనేటువంటి అంశాన్ని కూడా భగవద్గీతలో చెప్తారు. ఎందుకంటే ఎవరు ఏ విధంగా కోరుకుంటే వారిని ఆ విధంగా ఆయన అనుగ్రహించేటువంటి వాడు. ఎందుకంటే మనం భక్త ధ్రువ మహారాజును చూస్తాం. ధ్రువుడు తన తండ్రి తాత రాజ్యాల కంటే గొప్ప ఘనమైనటువంటి రాజ్యాన్ని కావాలని కోరుకుంటాడు. సో మరి అటువంటి అవకాశాన్ని కూడా ఆయనకి ఇస్తాడు. అలాగే భక్త ప్రహ్లాదుడు ఎప్పుడు కూడా భగవంతుని స్మరణ చేస్తూ ఉండాలని కోరుకుంటాడు. సో ఆ విధంగా ఎవరు ఏ విధంగా ఉంటే ఆ విధంగా. ఇక్కడ మరి ఆ గజేంద్రుడు ప్రస్తుతం తను ఉన్నటువంటి ఆ సంకట పరిస్థితి నుండి బయటపడడానికి
ఆ భగవంతుణ్ణి శరణుజొచ్చి ఆ దేవదేవుడు తన కోరికను తీరుస్తాడు అనేటువంటి అంశంతో ఆయన్ని ప్రార్థిస్తూ ఉన్నటువంటి ప్రార్థనలు ఉన్నాయి. సో, ఇంకా భగవంతుణ్ణి ప్రార్థిస్తూ ఉంటాడు. ఈ విధంగా ఉన్నటువంటి శ్లోకంలో ప్రార్థన ఉంటుంది మనకి. భగవత్ సేవకు అన్యమైన కోరిక లేనటువంటి విశుద్ధ భక్తుల సంపూర్ణ శరణాగతితో భగవంతుణ్ణి అర్చించి పరమాద్భుతము పరమమంగళములునైన అతని కర్మలను సదా వినుచు కీర్తించుచు దివ్య ఆనంద సాగరమున మునిగి ఉంటారు. సో, శుద్ధ భక్తులు అనేటువంటి వారు ఆధ్యాత్మిక జీవితాన్ని కోరుకున్నటువంటి వారు ఎటువంటి కోరికలు అంటే వైరాగ్యాన్ని అంటే అన్ని భౌతికమైనటువంటి అంశాలను విడివడినటువంటి వారు భగవత్ సేవ తప్ప మరొకటి కోరికే లేనటువంటి ఆ విశుద్ధ భక్తులు సంపూర్ణమైనటువంటి శరణాగతితో ఆ భగవంతుని యొక్క పరమ అద్భుతాలు పరమ మంగళకరమైనటువంటి కర్మలను సదా శ్రవణం చేస్తూ కీర్తిస్తూ దివ్యమైనటువంటి ఆనందంలో మునిగి ఉంటారు. మరి అటువంటి భక్తులు భగవంతుని ఎటువంటి కోరిక కోరరు. వాస్తవానికి శుద్ధ భక్తుడు అనేటువంటి వారు ఆ భగవంతుని ఎటువంటి కోరికలు కూడా కోరరు. ఇక్కడ గజేంద్రుడు కూడా అదే అంటున్నాడు. శుద్ధ భక్తుడైనటువంటి వాడు ఎటువంటి కోరికలు కోరడు. కానీ నాకున్న ఈ సంకట పరిస్థితులలో నేనిప్పుడు ఆపదల్లో చిక్కి ఉన్నానయ్యా. కనుక నిత్యుడు అగోచరుడు బ్రహ్మాది మహానీయులకు ప్రభువైన కేవలము భక్తి యోగానికే లభ్యమయ్యేటువంటి అతన్ని నేను ప్రార్థిస్తూ ఉన్నాను. పరమ సూక్ష్మమైనందున అతడు నా ఇంద్రియాలకు అతీతుడు. బాహ్య అనుభూతికి పరుడై ఉన్నటువంటి వాడు అపరిమితుడు ఆది కారణుడు పరిపూర్ణుడు అయిన ఆ దేవదేవునికి వందనాలు అంటూ మరికొన్ని ప్రార్థనలను ఆ గజేంద్రుడు ఆ భగవంతుని గురించి ప్రార్థిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉంటున్నాం మనం ఇక్కడ. సో, ఆ విధంగా ఇంకా ఇంకా ఆ గజేంద్రుడు ఎందుకంటే మనకి మనిషి అనేటువంటి వాడు ఎప్పుడు కూడా భౌతిక వాంఛ లేకుండా జ్ఞానకాండ కర్మకాండ రహితంగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క దివ్యమైనటువంటి ప్రేమయుత సేవనే చెయ్యాలి అనేటువంటిది మనకి ఆ భక్తి రసామృత సింధువులో రూపగోస్వాముల వారు చెప్తారు. అన్యాభిలాషత శూన్యం జ్ఞాన కర్మాధ్యనావృతం ఆనుకూల్యేన కృష్ణానుశీలనం భక్తిరుత్తమ. ఉత్తమ భక్తుడు అనేటువంటి వాడు ఎటువంటి భౌతిక వాంఛ లేకుండా జ్ఞానకర్మ కాండల రహితంగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని కృష్ణానుశీలనం ఆ శ్రీకృష్ణ భగవాన్ని దివ్యమైనటువంటి ప్రేమయుత సేవ చేయాలి. అదే విశుద్ధ భక్తి అనబడుతుంది అంటూ చెప్తారు రూపగోస్వాముల వారు. కాబట్టి మరి ఇక్కడ గజేంద్రుడుకు మరి ఎటువంటి ఆ గజేంద్రుడికి రక్షణకు వేరొక మార్గం లేకుండా ఉన్నటువంటి పరిస్థితులు. సో, కాబట్టి మరి ఆయన ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి కీర్తిస్తూ ఆ భౌతికమైనటువంటి లాభాన్ని అంటే ఈ సంసార సాగరం అంటే ఆ ముసలి బారి నుండి ఆ సంకట పరిస్థితి నుండి తనను రక్షించమని ఆ గజేంద్రుడు వేడుకుంటూ ఉన్నాడు. ఆయన ప్రార్థన చేస్తూ ఉన్నటువంటి అంశం అక్కడ మనం చూస్తూ ఉన్నటువంటి. సో, ఎందుకంటే ఆ భగవంతుడు జీవుల యొక్క భక్తుల యొక్క అంశ ప్రతి సంపూర్ణంగా తెలుసుకోగలిగినటువంటి వాడు సంపూర్ణుడు అయినటువంటి వాడు. సో, ఇంకా ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉంటాడు. ఇంకా మరికొన్ని ప్రార్థనలు కూడా మనం ఇక్కడ చూడవచ్చు. ఆ ప్రార్థనలో ఆయన ఇంకా భగవంతుణ్ణి ఈ విధంగా కీర్తిస్తున్నారు. దేవదేవుడే తన అత్యల్ప అంశలగు బ్రహ్మాది దేవతలను వేదములను అంటే ఇక్కడ మనకు చతుర్వేదాలని చెప్తారు. సామ ఋగ్ యజుర్ అధర్వణ వేదములు అనేటువంటి ఆ 4 సో వేదాలు. అలాగే ఇక్కడ చెప్తున్నాడు ఆ భగవంతుడిని ప్రార్థిస్తున్నాడు. దేవదేవుడే ఆ కృష్ణ భగవానుడే తన అత్యల్ప అంశలైనటువంటి బ్రహ్మ ఇతర దేవతలను వేదాలను నామ రూప సహితంగాను ఇతర చరాచర జీవులను సృష్టిస్తూ ఉన్నారు. అంటే ఈ సృష్టి మొత్తానికి కూడా కారకుడు సర్వకారణ కారకుడు ఆ భగవంతుడు అని ఆయన్ని కీర్తిస్తూ ఉన్నాడు.
ఇంకా ఆయన్ని ఈ విధంగా కీర్తిస్తున్నాడు. నిప్పు రవ్వలు లేదా సూర్యకిరణాలు తమ మూలము నుండి ఉద్భవించి తిరిగి దాని యందే లీనమైనట్లు మనసు, బుద్ధి, ఇంద్రియాలు, స్థూల సూక్ష్మ దేహాలు, గుణ వికారాలన్నీ కూడా భగవంతుడి నుండే ఉద్భవించినవి, తిరిగి అతని యందే లీనమగును అంటూ చెప్తున్నా. అతడు దేవత కానీ దానవుడు కానీ కాడు, మానవుడు కానీ పక్షి కానీ లేదా పశువు కానీ కాదు, స్త్రీ కానీ పురుషుడు కానీ లేదా నపుంసకుడు కానీ కాడు, జంతువు కూడా కాదు, భౌతికము కానీ సకామ కర్మము కానీ సద అసత్తులు కాని కాడు, నే నేతి నే నేతి యను వివేచనలో చివరి అంశమైన అతడు అపరిమితుడు, అట్టి దేవదేవునికి జయమగుగాక అంటూ ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి ఇంకా కీర్తిస్తూ ఉన్నాడు. ఎందుకంటే ఆ భగవంతుని యొక్క అనంత శక్తి యొక్క సంక్షిప్త వివరణ ఇక్కడ ఆ గజేంద్రుడు చేస్తున్నాడు, ప్రార్థిస్తూ ఉన్నాడు. ఆయన యొక్క అంశాలను ప్రకటితం చేసేటువంటి వివిధ కర్మలను తెలియచేస్తున్నాడు, ఆయన యొక్క వివిధ శక్తులు. సో కాబట్టి మరి ఆ అంశాలన్నీ కూడా ఒకేసారి భిన్న భిన్న రూపాలలో నెలకొని ఉండేటువంటివి. సో మరి అటువంటి ఆ దేవదేవుని యొక్క అపరిమితమైనటువంటి శక్తి విస్తారాల చేత సమస్తము కూడా వనకూడుతూ ఉన్నటువంటి అంశము. సో మరి అటువంటి ఆ భగవంతుణ్ణి నేను భగవంతునికి జయము కలుగుగాక అంటూ ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నాడు. ఇంకా ఇక ఇక చివరిగా ఆ గజేంద్రుడు తన ప్రార్థనలలో చివరి ప్రార్థనలు ఈ విధంగా ప్రార్థిస్తూ ఉంటాడు. జిజీవిషేనాహమిహాముయాకిం అంతర్బహిశ్చావృతయే భయోన్యా ఇచ్చామి కాలేన నయస్య విప్లవ స్తస్యాత్మలోకారన్నస్య మోక్షం. సో ఇంకా అంటున్నాడు, ఎందుకంటే ఆ సంకట స్థితిలో మొసలి బారిన పడినటువంటి వాడు మొసలి బారి నుండి బయటపడిన తర్వాత అంటే ఆ భగవంతుడిని వేడుకుంటున్నాడు, నీవు ఈ సంకటమైనటువంటి స్థితి నుండి కాపాడినట్లయితే ఈ బారి నుండి నేను బయటపడిన తర్వాత నేనిక ఏమాత్రము జీవింపగోరను, ఈ భౌతిక దేహము నాకేమీ అవసరం లేదు. అంతర్బాహ్యములలో అజ్ఞానం చేత కప్పబడిన ఈ గజదేహంతో ఏమి ప్రయోజనం కలగగలదు? కేవలము అజ్ఞాన ఆవరణము నుండి మోక్షమునే నేను కోరుకుంటూ ఉన్నాను. ఎందుకంటే జీవుడి యొక్క జ్ఞానం, వాస్తవానికి ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క అంశలే, శుద్ధాత్మకంగా ఉన్నటువంటి వాడే. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తులోకి వస్తూ ఉన్నామో, ఈ త్రిగుణమయమైనటువంటి భౌతిక ప్రకృతి వలన అజ్ఞానం చేత ఆవరించబడి ఉంటాయి. ఒక్కొక్క జీవుల్లో ఒక్కొక్క రకంగా ఆవరణాలు ఉంటాయి. ఆ జ్ఞానం చేత ఆవరించబడి ఉన్నటువంటి అంశాన్ని భగవద్గీతలో భగవంతుడు చెప్తాడు. సో అయితే ఇక్కడ గజేంద్రుడు అంటూ ఉన్నాడు, మొసలి బారి నుండి నేను బయటపడిన తర్వాత ఇంకా ఏ విధంగానూ నేను ఈ భౌతికమైనటువంటి దేహాలలో జీవింపగోరటలేదు. అంతర్బాహ్యములలో అజ్ఞానంతో కప్పబడినటువంటి ఈ భౌతికమైన దేహాలతో నాకు ఇంకా ప్రయోజనం ఏముందయ్యా? కేవలము అజ్ఞాన ఆవరణము నుండి మోక్షమునే నేను కోరుచున్నాను. అట్టి ఆవరణ కాల ప్రభావం చే నశించున్నది కాదు అంటూ ఆ శాశ్వతమైనటువంటి తత్వాన్ని కోరుకుంటూ ఆ భగవంతుని యొక్క, ఎందుకంటే ఈ భౌతిక జగత్తులో ప్రతి జీవుడు కూడా అజ్ఞాన అంధకారం చేత కప్పబడి ఉన్నాడు అని చెప్తారు. కనుకనే మనము గురువుని ప్రార్థిస్తూ ఉంటాం. ప్రార్థనలో మనం ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః అంటూ గురువుని ప్రార్థిస్తూ ఉంటాం. ఎందుకంటే దేవుడు ద్వారా మాత్రమే ఆ దేవదేవునికి యొక్క సన్నిధిని చేరవలెనని వేదాలు చెబుతూ ఉన్నటువంటి మరి అటువంటి గురుదేవుని స్తుతి మనకి చెప్పబడుతూ ఉన్నటువంటిది ఏంటి? ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః.
అంటే అజ్ఞాన అంధకారం వలన దృష్టి కోల్పోయి ఉన్నాను. అటువంటి నాకు జ్ఞానజ్యోతి చేత నేత్రోదయము కావించిన గురుదేవులకు నా వందనాలు అంటూ మనము, ఎందుకంటే గురువే మనకు జ్ఞాన ప్రసాదించేటువంటి ఆ భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి వాడు. సో కాబట్టి ఆ విధంగా ఇక ఆయన ఈ భౌతిక జగత్తులో ఎటువంటి సుఖం లేదు అని తెలుసుకుని, ఎందుకంటే తన బంధువులు కానీ, ఎందుకంటే ఇక్కడ ఉన్నటువంటి ఎవరు కూడా తనని ఈ ఆ సంకట స్థితి నుండి బయటపడనీయలేనటువంటి వాడు. భగవంతుడే తనను ఈ బంధనాల నుండి బయటపడేసినటువంటి వాడు కనుక, సో ఆ విధంగా ఆయన ఈ భౌతిక జగత్తులో ఎటువంటి సుఖం లేదు అని ఏ ఆయన మనము ఇక ఈ ఈ విధంగా జనన మరణాలలో ఉండకుండా దివ్యమైనటువంటి శాశ్వతమైన దామాన్ని పొందడానికి ఆయన కోరుకుంటూ ఉన్నటువంటి, ఇంకా ప్రార్థిస్తూ ఉంటాడు ఆయన. ఆ భగవంతుణ్ణి కీర్తిస్తూ, విశ్వ సృష్టికర్త స్వయంగా విశ్వరూపుడు, విశ్వానికి పరమైనటువంటి వాడు, పరమపురుషునికి భౌతిక జీవితము నుండి పూర్తిగా విముక్తి గోరుచు ఇప్పుడు వందనాలు కావిస్తూ ఉన్నాను అంటూ ఆ భగవంతుణ్ణి ఆయన ప్రార్థిస్తూ ఉన్నటువంటి విషయాన్ని చూస్తాం. ఇంకా అంటాడు, ఈ విశ్వానికి పరమజ్ఞాత విశ్వాత్ముడు అతడే, అజుడు అతడే, పరమపదమైనటువంటి వాడు అతడే. మరి అటువంటి ఆయనకి నా నమస్సులు అంటూ ఆ గజేంద్రుడు భగవంతుణ్ణి కీర్తిస్తూ ఉంటాడు. ఎందుకంటే కృష్ణ భక్తి భావన ఒక్కటి మాత్రమే ఈ జీవులను ఈ భవబంధనాల నుండి బయటపడవేయగలిగేటువంటిది. సో కాబట్టి ఈ భవబంధనాల నుండి బయటపడేసేటువంటి మార్గము భక్తి. సో మరి అటువంటి ఆ అంశాలలో ఆ భగవంతుణ్ణి వేడుకుంటూ ఆయన తను బయటపడాలి, ఈ భవబంధనాల నుండి ముక్తి పొందాలి అనేటువంటి అంశాన్ని కోరుకుంటూ ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఇంకా ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉంటుంటాడు. ఏమనంటే ఇంకా పరమాత్ముడు యోగేశ్వరుడు భక్తి యోగ పాలన ద్వారా కామ్యకర్మల నుండి బయటపడి పూర్తిగా పవిత్రులైనప్పుడు యోగుల హృదయాలలో దర్శనమిచ్చేటువంటి వాడు ఆ పరమ ఈశ్వరునికి, ఆ పరమేశ్వరుడికి నా వందనాలు అంటూ, ఎందుకంటే ఈ విశ్వాన్ని సృష్టించినటువంటి వాడు, కావలసినవన్నీ కూడా సమకూర్చేటువంటి వాడు ఆ గజేంద్రుడు సరే అని ఆ భగవంతుడని గజేంద్రుడు భావించి ఆ గజేంద్రుడు భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశాలను మనం ఇక్కడ చూస్తూ ఉన్నటువంటి. సో ఆ విధంగా ఆ భగవంతుడు ఇంకా ఆ భగవంతుణ్ణి గజేంద్రుడు అంటాడు, దేవా మహోగ్ర వేగంతో కలిగిన శక్తి త్రయమునకు నీవు నియామకుడవు, సర్వేంద్రియ సుఖని నిధిగాను శరణాగత జీవులకు రక్షకుడుగాను నీవు అవతరిస్తావు, అపరిమిత శక్తి సంపన్నుడవు, నీవు ఇంద్రియ నిగ్రహము లేని వారికి అలభ్యుడవు, అట్టి నీకు మరలా మరలా నేను నమస్కరిస్తూ ఉన్నాను అంటూ ఆ గజేంద్రుడు భగవంతుడిని ఇంకా కీర్తిస్తూ ఉన్నాడు, ఇంకా ప్రార్థిస్తూ ఉన్నటువంటి అంశాలను ఇక్కడ చూస్తాం. నమో నమస్తుభ్యమసహ్య వేగ శక్తి త్రయాయాఖిల గుణాయ ప్రపన్న పాలాయ దురంత శక్తయే కదింద్రియానామనవాప్యవర్త్మనే అంటూ ఆ మహోగ్రమైనటువంటి వేగాన్ని కలిగినటువంటి శక్తి త్రయమునకు నీవు నియామకుడవు అని చెప్తున్నావు. సర్వేంద్రియ సుఖనిధివి, శరణాగత జీవులకు రక్షకుడవు, రక్షక గనివి నీవు. మరి నీవు అవతరించుతున్నావు. ఆగ్రహం లేనటువంటి వారికి నీవు లభ్యం కానటువంటి నమస్కారాలు చేస్తూ ఉన్నాను అంటూ ఆ భగవంతుని పాదార విందాలకు శరణాగతుడవుతూ ఇక్కడ ఆ గజేంద్రుడు ఆ భగవంతుని
వేడుకుంటూ ఉన్నటువంటిది. భగవానుడు శరణాగత జీవులకు మాత్రమే రక్షకుడు. సో కాబట్టి మరి ఆ భగవత్ కరుణ కోసం ఆయనకు శరణజొచ్చనంత వరకు కూడా ఎవడు భక్తుడు కాజాలడు అని చెప్తూ ఉంటారు. మరి అటువంటి ఆ భగవంతుణ్ణి ఆయన వేడుకుంటూ ఉన్నటువంటి అంశాన్ని ఇక్కడ చూస్తూ ఉన్నాం. ఇంకా ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నాడు ఆయన. ఇంకా ఏమనంటే, ఎవ్వని మాయ చేత భగవదంశ అయిన జీవుడు దేహాత్మ బుద్ధిచే నిజ స్వరూపమును మరుచునో అట్టి దేవదేవునికి వందనాలు. దురవగ్రహమ్యమైన మహాత్మ్యమును కలిగినటువంటి ఆ దేవదేవుని నేను శరణాగతిను శరణుజొచ్చుచున్నాను నేను అంటూ చెప్తున్నాను. ఎందుకంటే భగవంతుని యొక్క ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశలే. ప్రతి జీవుడు మానవుడైనా, దేవతైనా, పశువైనా, పక్షి అయినా, తేనెటీగైనా ఇంక ఏదైనా ఆ భగవంతుని యొక్క అంశే. మమైవాంశో అంటూ భగవంతుడు భగవద్గీతలో చెప్తారు. సో జీవులన్నీ కూడా నా యొక్క అంశలే. అంటే జీవులన్నీ కూడా శుద్ధాత్మలే. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తులోకి వస్తున్నారో, ఈ త్రిగుణమయమైనటువంటి ఈ జగత్తులోనికి వచ్చినప్పుడు ఈ త్రిగుణమయాల చేత బంధితమైనటువంటి వాడు తన యొక్క వాస్తవికమైనటువంటి స్థితి అంటే భగవంతుని యొక్క సేవకులము మనము అనేటువంటి అంశాన్ని మరిచినటువంటి కారణంగానే ఈ బంధనాలలో చిక్కుకొని ఉంటూ ఉన్నాడు అని. సో కాబట్టి ఆ విధంగా చిక్కినటువంటి ఈ పరిస్థితుల నుండి తనని రక్షించేటువంటిది ఒక భక్తి మార్గమే అనేటువంటి అంశాన్ని తెలుసుకొని ఆ భగవంతునికి పూర్తిగా శరణాగతి అవుతూ ఉన్నాను అంటూ ఆ గజేంద్రుడు ఆ భగవంతునికి శరణాగతుడు కావడము మనము ఆయన యొక్క ప్రార్థనల్లో ఆయన ఆ భగవంతుణ్ణి కోరుకున్నటువంటి అంశం. సో ఈ విధంగా ఆ భగవంతుణ్ణి గజేంద్రుడు ప్రార్థించినటువంటి ప్రార్థనలను మనం చూస్తాం. సో ఆ విధంగా గజేంద్రుడు ఆ ఒక ప్రత్యేకమైనటువంటి పురుషుణ్ణి పేర్కొనక పరమాధికారిని అయినటువంటి అని ఆయన్ని వర్ణించినప్పుడు బ్రహ్మ కానీ, శివుడు గాని, ఇంద్రుడు గాని, చంద్రుడు గాని, ఇతర దేవతలు ఎవరూ కూడా ఆహ్వానింపలేదు. ఎవరిని అంటే ఆ దేవాది దేవుడినే ఇచ్చాడు. మరి ఎవరు అంటే కృష్ణుడే. సో అందువలన వారెవరు కూడా రాలేదు. బ్రహ్మ గాని, శివుడు గాని, ఇంద్రుడు గాని, చంద్రుడు వీళ్ళెవరూ కూడా రాలేదు అనేటువంటి అంశాన్ని మనం ఇక్కడ తెలుసుకోవాల్సినటువంటి. శ్రీహరే పరమాత్ముడు, పురుషోత్తముడు, దేవదేవుడు కనుక ఆ గజేంద్రుడు ఎదుట ప్రత్యక్షమైనటువంటి వాడు ఆ శ్రీహరి ఒక్కడు మాత్రమే. ఆ భగవంతుడు మాత్రమే అక్కడ ఆ భగవంతుడు అంటే ఆ ఆపదల్లో ఉన్నటువంటి గజేంద్రుడి ఎదుట ప్రత్యక్షమైనటువంటి అంశం చూస్తాం. సో అంటే ఇక్కడ ఆ గజేంద్రుడు కీర్తించినటువంటి ఆ ప్రార్థనలన్నీ కూడా ఆ విష్ణు భగవానుని గురించే అనేటువంటి అంశము మనకిక్కడ తెలుస్తూ ఉంది. ఎందుకంటే పరమాధికారి ఎవరు అనేటువంటి అంశము ఇక్కడ మనకి ఎవరికైనా ఇంకా దేవదేవుడు ఎవరు అనేటువంటి అంశంలో ఇంకా ఎవరికైనా డౌట్స్ ఉన్నట్లయితే ఈ గజేంద్రుడి యొక్క ప్రార్థనల వలన అది తొలగిపోతుంది అని అనుకోవాలి. సో ఆ విధంగా ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి ప్రార్థించి సో ఆ విధంగా ప్రార్థనలు చేసినటువంటి ఆ గజేంద్రుడు అక్కడ ఇక జగన్నివాసుడైనటువంటి భగవానుడు ఆ కృష్ణ భగవానుడు దేవతలు స్తుతించుచుండగా ఆ దేవతలతో పాటుగా అక్కడ ప్రత్యక్షమవుతాడట. చక్రాది ఆయుధాలను పట్టుకుని ఉన్నటువంటి గరుడ వాహనంపై ఇచ్ఛానుసారంగా వేగంగా ఆ ఈ ప్రార్థనలను ఆలకించినటువంటి ఆ భగవంతుడు ఆ గజేంద్రుడు ఎదుట దర్శనమిస్తాడట. ఎందుకంటే గజేంద్రుడు సంకట స్థితిలో చిక్కుకొని ఆ దేవదేవుని కరుణ కోసం ప్రార్థించినటువంటి కారణమున సో ఇక దేవతలు ఎవరు కూడా అక్కడికి రావడానికి ప్రయత్నం చేయలేదు. ఎందుకంటే వారందరూ కూడా సంశయించారు అని చెప్తూ ఉంటారు. కాబట్టి ఆ గజేంద్రుడి యొక్క రక్షణార్థము శీఘ్రమే వెళ్ళగలిగినా కూడా మరి ఆ గజేంద్రుడు కావించినటువంటి స్తోత్రాలన్నీ కూడా దేవదేవుణ్ణి వాస్తవానికి
ఆ భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి ఎవరైనా భగవంతుడి నుంచి వచ్చినటువంటి ఎవరైనా కూడా అక్కడ ఉన్నటువంటి పరిస్థితుల నుంచి రక్షించగలిగేటువంటి వారు. కానీ గజేంద్రుడు ఎవరిని ఉద్దేశించి ప్రార్థన చేశారు అంటే, ఆ దేవాది దేవుణ్ణి లక్ష్యంగా ప్రార్థనలున్నాయి కనుక వారెవరూ కూడా రాలేదు. అంటే బ్రహ్మ కానీ, శివుడు కానీ, ఇంద్రుడు గాని, ఇతర దేవతలెవరూ రాలేదు రక్షించడానికి అని చెప్తుంటారిక్కడ. కాబట్టి మరి శ్రీహరే అక్కడికి రావడము. సో, కాబట్టి వారు వచ్చినటువంటి శ్రీహరిని స్తుతిస్తూ వారు కూడా ఇతర దేవతలందరూ కూడా అక్కడకు వచ్చారు అని చెప్తారు. ఇక ఆ విధంగా నీటి యందు ముసలి చేత బలవంతంగా పట్టబడి ఉన్నటి బాధలకు గురి అయినటువంటి ఆ గజేంద్రుడు ఇక ఆ వస్తూ ఉన్నటువంటి అతి వేగంగా వస్తూ ఉన్నటువంటి ఆ చక్రధారి అయినటువంటి నారాయణుడు గరుడ వాహనమై ఆకాశంలో గోచరిస్తూ ఉన్నటువంటి దాన్ని చూసి తన యొక్క తొండంతో ఆ నీటిలో, ఆ కొలంలో, సరస్సులో ఉన్నటువంటి ఎందుకంటే అది పుష్పభరితమైనటువంటి కొలను. ఆ కొలంలో ఉన్నటువంటి ఒక పద్మాన్ని ఎత్తి నారాయణ జగత్ప్రభు దేవదేవ నీకు వందనాలు అంటూ అతి కష్టంతో ఎంతో బాధల్లో ఉన్నటువంటి ఎందుకంటే హ్మ్, 1000 సంవత్సరాల పాటు ముసలితో పెనుగులాటలో ఉన్నటువంటి వాడు. మరి ఆ బాధలో ఉండి శక్తి కోల్పోతూ ఉన్నటువంటి సందర్భంలో కూడా మరి అతి వేగంగా గరుడు పైన వస్తూ ఉన్నటువంటి ఆ ఆయుధధరుడు అయినటువంటి చక్రధారి అయినటువంటి నారాయణ్ణి ఆ గరుడ వాహనుడై ఆకాశంలో వస్తూ ఉన్నటువంటి ఆయన్ని తన తొండంతో ఒక పద్మాన్ని పైకెత్తి పట్టి నారాయణ జగత్ప్రభు దేవదేవ నీకు నా వందనాలు అంటూ అతి కష్టంతో పలికాడు అని చెప్తూ ఉంటారు. సో, మరి ఆ గజేంద్రుడి యొక్క అటువంటి దుఃఖ పరిస్థితిని గాంచిన పిమ్మట అజేయుడు అయినటువంటి ఆ శ్రీహరి వెంటనే గరుడపై నుండి నిర్హేతుక కరుణతో కిందికి దిగి ముసలితో పాటుగా దానిని కూడా నీటి నుండి బయటికి లాగాడట. పిదప దేవతల సన్నిధిలో వారందరూ చూస్తూ ఉండగా ఆ దేవదేవుడు తన చక్రాయుధంతో ముసలి శిరమును ఖండించి గజేంద్రుడిని రక్షించాడు అని చెప్తుంది. సో, ఆ విధంగా ఆయన యొక్క ప్రార్థనలు ఆహ్, మనకి దీంట్లో మనకున్నటువంటి ఆ ప్రార్థనలు అన్నీ కూడా పూర్తి అయినటువంటి అంశం. అయితే ఇక్కడ ఆ కృష్ణ భగవానుడు ఆ విధంగా రక్షించిన తర్వాత ఆ భగవానుడు ఆ గజేంద్రుడితో ఈ గజేంద్ర మోక్షం, ఆ గజేంద్రుడి యొక్క ప్రార్థనల యొక్క ప్రభావాన్ని భక్తులకు తెలియచేసేటువంటి అంశాలు మరికొన్ని ఉన్నాయి. సో, వాటిని ఒక్కసారి కొన్ని పాయింట్స్ చూసినట్లయితే ఆహ్, ఆ దేవదేవుడు గజేంద్రుడిని రక్షించిన తర్వాత బ్రహ్మ, రుద్రాది దేవతలు, ఋషులు, గంధర్వులు ఆ కార్యాన్ని ప్రశంసిస్తూ శ్రీహరి పైన, ఆ గజేంద్రుడి పైన పుష్పవృష్టి కురిపించారు అని చెప్తుంటారు. సో, ఆ విధంగా జరిగిన తర్వాత ఇక వాస్తవానికి ఆ ముసలి కూడా ఎవరు అంటే ఉహు అనేటువంటి గంధర్వ శ్రేష్ఠుడు. సో, ఆయన కూడా ఉద్ధరించబడినటువంటి వాడు. ఆ గజేంద్రుడు కూడా ఉద్ధరించబడినటువంటి పరిస్థితి. సో, ఆ విధంగా వారందరూ కూడా రక్షించబడిన తర్వాత ఆ ఇంద్రద్యుమ్నుడు అయినటువంటి రాజు తర్వాత తిరిగి ఆహ్, ఎందుకంటే ఆ అగస్త్య ముని శపించడం కారణంగానే ఆ విధంగా దేహాన్ని పొందినటువంటి వాడు ఆ దేహం నుండి విముక్తుడైనటువంటి వాడు. సో, ఇక ఆ విధంగా భగవంతుడు వాళ్ళందరూ కూడా భగవంతుడిని ప్రార్థించిన తరువాత ఇక దేవాది దేవుడైనటువంటి ఆ భగవానుడు చెప్తారు. ఏ మానవులైతే తెల్లవారుజామునే లేచి అత్యంత శ్రద్ధతో నిన్ను అంటే ఆ భగవంతుడిని మరియు గజేంద్రుడిని కూడా నిన్ను ఈ సరోవరాన్ని అలాగే ఈ త్రికూట పర్వతాన్ని నా పరమ ప్రియమగు ధామాన్ని అంటే క్షీరసాగరాన్ని ఆధ్యాత్మిక లోక తేజస్సుతో వెలుగొందే శ్వేత దీపాన్ని నా శ్రీవత్స సహనాన్ని కౌస్తభ మణిని వయజంతి మాలను గదను సుదర్శన చక్రాన్ని పాంచజన్యాన్ని పక్షిరాజు గరుడును శేష
పర్యంకాన్ని, లక్ష్మీదేవిని, బ్రహ్మ, నారద, శివాదుల, మత్స్య కూర్మాది వరహాది అవతారాలను, అగ్ని, ఓంకారాన్ని, గంగా, యమున, సరస్వతీ నదులను, భక్తి భక్త ధ్రువులను, ప్రహ్లాదుని, పుణ్యాత్ములైన వైష్ణవులను ఎవరు స్మరిస్తూ ఉంటారో వారందరూ కూడా సమస్త పాపముల నుండి బయటపడతారు అన్ని ఆ భగవంతుడు చెప్పినటువంటి అంశాన్ని భాగవతంలో ఆ సుఖదేవ గోస్వాముల వారు చెప్తూ ఉంటుంటారు. సో ఆ విధంగా తెల్లవారుజామునే ఆ నీవు ఈ ప్రార్థనలు, స్తోత్రాలు నన్ను స్తుతించడం వల్ల ఆధ్యాత్మిక జగత్తులో శాశ్వతమైన నివాసము నీకు కలుగుతుంది అంటూ ఆ గజేంద్రుడికి ఆయన అభయం ఇచ్చినటువంటి అంశాన్ని కూడా చెప్తారు. సో ఆ విధంగా ఆశీర్వదించి తర్వాత దేవాది దేవుడు ఆ బ్రహ్మాది దేవతలకు ఆనందాన్ని కలిగిస్తూ పాంచజన్యాన్ని పూరించి గరుడపై తన లోకానికి తిరిగి వెళ్ళిపోయాడు అని చెప్తారు. సో ఆ సందర్భంలో అక్కడున్నటువంటి గంధర్వులు, సిద్ధులు, దేవతలు భగవంతుని అద్భుతమైనటువంటి కార్యాన్ని అనేకమైనటువంటి నోళ్లతో కీర్తించడం మొదలుపెట్టారు అని చెప్తారు. సో ఇది వాస్తవానికి భాగవతంలో ఆ గజేంద్రుడు యొక్క చరిత్రని పరీక్షిత్ మహారాజుకి సుఖదేవ గోస్వామి వివరించినటువంటి అంశాన్ని మనం ఇక్కడ చూసినటువంటి అంశాలు. హరే కృష్ణ. సో ఈ విధంగా ఈ గజేంద్ర మోక్షంలో ఆ గజేంద్రుడు ప్రార్థించినటువంటి ప్రార్థనలను విని అలాగే మీరు ప్రార్థనలను చదివి ఆ భగవంతుని యొక్క కరుణను పొందుతారు అని, సో ఆ భగవంతుని యొక్క కరుణ లభిస్తుంది అని భావిస్తూ హరే కృష్ణ. ధన్యవాదాలు.